ওই, ওই বা, খুব সুন্দর উন্না অইলে, ইখান তো বা ভাই বেশি ছোট। না, ছোট অইলে রে ভাই, উন্না ভালা আছে, ওই দেখো, উন্না হতে পারে। ও গাট্টুলি, ও ভাই আও, বাবা আও। ওই, ওই, কাপড় লইতা, বাবা আও, বাবা আও, বাবা আও। কিতা বা? ইটা তুমার গেছে কিতা বা? কাপড় বা। কাপড় নি? ইটা নি লইলে খানা, ও ভাই আজি আন দেও। ওই, আইয়া, আও, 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 আদি দেও। বাইরে কোনটা দেখতে দিলা গো, না, না, আজি আন দেও। ওই, ওই নু, ওই নু, আদি আনছি বাবা, ওই নু, বউ। ওই নু, আদি, বই যাও, বই যাও নু। হায় রে। এরে বাবাই, বালা কাপড় মিলবো নি তুমার গেছে গাট্টিত? এটা উন্নত মানর কাপড় আছে আমার গেছে। আমি তো ভাই কুনু সময় বাদ কাপড় বেচি না। বাদ কাপড় বেচো না? আচ্ছা, তে রে বাবাই, দেখি তুমার উন্নত মানর কাপড়গুইন আমারে দেখি খুলিয়া দেখাও চাই তুমার গাট্টিটা। ভাই, আরে খান কথা, তুই ঠিক করে দিবি। না, খালি মাতালি লই গিয়ে। ভাই, যে সকাল থাকি মাতাইতে, আমার মাতাইতে আমি দেখতো। দেখতো অই গেছো? না বাবাই, আমিও তো বেশ মাতাইতাম না, বুঝছো নি? আমারে তুমি কাপড়গুইন দেখাইলাও খুলিয়া। এরে বাবাই। ইস রে বো। ইতা কয় বছর ধরি বাবাই কাপড় বেচিরায়? 2 মাস ধরি। হি? 2 মাস ধরি। 2 মাস? তে তো কাপড় বেচার অভিজ্ঞতা তুমার বেশ নাই বাবাই, কিতা কাপড় আনছো, কিতা কইতায়? এই ইতা আগে পরীক্ষা টরীক্ষা দিয়া কাপড় বেচা লামছি। ও মা, কাপড় বেচতেও পরীক্ষা দেওয়া লাগে নি? আরে পরীক্ষা কুনটা আছে নি রে ভাই? ও বালা রে বাবা, ইতা তো 2 মাসর অভিজ্ঞতা অইলো তুমার। ও মা, কাপড় মেলিয়া আরছো নি? ইয়াল্লা, ও লঙ্গি, ও দেখা যার বাবাই, হকলতা, ও লঙ্গি আটাও। ইয়া মাবুদ, কাপড় বেচাত লাগিয়া হুশ হুশ খাইলছো। ইগু শার্ট নি? ও মা, ইগু কত বা? আগে কাপড় ফরাতে দেখবালা নি তো বাদে দাম জিগাইবে। আতে আরে। দেখি, দেখি রে বা, ইস। ইস রে বো, খুব বালা কাপড়। ইগু, ই কাপড়র জাত কিতা? আরে ইতা অত জাত তো কইতে পারতাম না। তো যদি বালা লাগে রে ভাই, তো লো, নাইলে বাদ দে। ওই যে, ইটা জাত কাপড়, ইটা দেখা আছে ও। ইয়া মাবুদ, তে তো কাপড়গু তো জিগাইতাম না নি বাবাই, কি জাত, জাত কিলা বালা নি না বাদুয়া জাত? তুমি কাপড়র জাতও কইতে পারো না, হ্যাঁ? বালা আছে। বালা নি? সবচেয়ে বেশি ওগু বালা লাগবো, ওগু। বালা অইবো। আচ্ছা, এখন বেটাইন্তর কাপড় দেখলাম, এগু বেটিন্তর কাপড় দেখাও না কেনে? বেটিন্তর কাপড়, বউ বা, হেরান অই গেছো নি? আরে বেটিন্তর খালি উন্না আছে নি, তেনি? হ্যাঁ? খালি উন্না আছে। ওই দেখি এখান বেটিন্তর উন্না দেখাও চাই। ওইখান উন্না নি? ওই দেখো কত সুন্দর উন্না দেখে নি। ওই, ওই বা, খুব সুন্দর উন্না অইলে ইখান তো বাবাই বেশি ছোট। না, ছোট অইলে রে ভাই, উন্না বালা আছে। ওই দেখো, উন্না হতে পারে। ওই দেখো। ওই, ওই বা, দেখি আর তো। ওই যে চালাক করে আমি যাইতাম কি? উন্না ইখান লইতে নি, লইতে নাকি? ওই, ওই লইতাম বাবা, ইখানর দাম কত কইলা? 700 টাকা। ইয়া মাবুদ। 2100 না। 2100? কইলায় নু 400। আমাকে তো ফুট করে পাড়ি গেছে রে ভাই, ও বা, দে, দে। ইখান বালা নি উন্না দেখি না ফসা ফসা। দেখিয়া নিতে অইবো না নি? ভালো আছে। যদি টান মারি পারে না, তা তো বিশ্বাস পাইবে না, নি সাইন হচ্ছে না। ওই টান মারি যদি পারে না, তে বিশ্বাস করমু। দেখি টান মারি দেখাও চাই আমার ওখানটা। ও দেখো তো ভালো না। ইয়া আল্লাহ, ই কিতা বা? ইয়া আল্লাহ রে ভাই, ই কিতা অইলো? ইয়া, কোনটাও না নিস, আমারে মানষে ঠগিলিছে। তুমারে মানষে ঠগিল লাগিলা, তুমি বা মানুষ ঠগানিত আইছো, আর না ওলা বাদুয়া না ফারা কাপড় লইয়া আইও নি বেচাত, হি? না রে ভাই, বিশ্বাস কর। আমি রে ভাই ইলা ঠগারা মানুষ না। এই গান ইলা হুসাইলো না, ইটা আমি কইতে পারতাম না। কিতা কইতে পারতায় না, উবা অখন রশি আনিয়া বান্ধিমু তুমারে, বান্ধা লাগবো, বুঝছি? ও বা, চাও, আরো বের বেড়াইয়া ফারি দেয়। হ্যাঁ? আল্লাহ, মুজাফর সুন্দর উন্না লইয়া মাইশা আর ফসা দিতা না, আমি লইয়া আইমু। আরে, গঞ্জি 2টা টাকা দিল। হ্যাঁ? গঞ্জি 2টা টাকা। না, না, ইতা আর কুনতা কাপড় তুমার গেছ থাকি আইজ লইতাম না। ফসা ফসা কাপড় লইয়া আইছো বা, বাদুয়া কাপড়, বাদো মাইয়া কাপড়। হুদাও ভাই কাপড়ও লইলে না, আর হুদাও আমারে মাতাইয়া মাতাইয়া ইয়ে মুখো বেদনা করি দিছত। তুমি যুদি বাদুয়া কাপড় লইয়া আইতায় না, তে তো আমি লইলাম নে। হে, কও চাই তুমি বাদুয়া কাপড় কিতার লাগি লইয়া আইলায়? চাচার বেলা তা মুখো বেদনা অই গেছে, আর মাততা পারতাম না। মাততা পারতায় না? আচ্ছা, তে আর বালা থাকো।